ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁମାନଙ୍କୁ ଆମର ପ୍ରଣାମ ଓ ଆମର ଭଗବତ ପ୍ରେମୀ ଭାଇ ଓ ଭଉଣୀ ଓ ଗୁରୁଜୀ ଗୁରୁମାଙ୍କର ପାଦ ପଦ୍ମରେ କୋଟି କୋଟି ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ସୂର୍ଯ୍ୟଙ୍କର ଉତ୍ତାପ ପ୍ରାୟ ଆମ ଓଡ଼ିଶାରେ କେଉଁ କେଉଁ ଜିଲ୍ଲାରେ ପଇଁଚାଳିଶ ଡିଗ୍ରୀକୁ ବି ଅତିକ୍ରମ କରିଗଲାଣି তো প্রথম থাক এত গরম আমি অনুভব করুচে আমার জন্মর আজি পর্যন্ত ভিতরে ও এত গরম হবার কারণ নিজে আমি কিন্তু প্রিয় দর্শক বন্ধু ওড়িশু ডিস্ট্রিক্টে কিছু না কিছি କଳକାରଖାନା ହେଉ କିମ୍ବା ମାଇନିଂସ୍ ହେଉ କିଛି ନା କିଛି ଅଛି କିନ୍ତୁ ଚିନ୍ତା କରିବାର ବିଷୟ ମୟୂରଭଞ୍ଜରେ କ'ଣ ଅଛି ମୟୂରଭଞ୍ଜରେ ତ କୌଣସି କଳକାରଖାନା ନାହିଁ କିମ୍ବା ସେମିତି କିଛି ବଡ଼ ବଡ଼ ପ୍ରୋଜେକ୍ଟ ମଧ୍ୟ ଏଠି କାମ କରୁନାହିଁ ତ ଏଠି କାହିଁକି ଏତେ ଗରମ ହେଉଛି ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ବର୍ତ୍ତମାନ ସବୁ ପରିବର୍ତ୍ତନ ହେବାକୁ ଯାଉଛି ଆଉ ମୟୂରଭଞ୍ଜରେ ତ ପୁଣି ପ୍ଲାଣ୍ଟେସନ୍ ଚାଲିଛି ଯେମିତି କାଜୁବାଦାମ ଫିଲ୍ଡ ହେଉ ରବର ଗଛ ହେଉ ପୁଣି ଆମ୍ବ ଗଛ ହେଉ ସବୁ ଯେତିକି ପଡ଼ିଆ ଜାଗା ଅଛି ସେଗୁଡ଼ିକରେ ସବୁ ଗଛପତ୍ର ମଧ୍ୟ ଲାଗୁଛି ତ ସେଠି ଏଠି କାହିଁକି ଗରମ ଏତେ ହେଲା ଯାହାକି ପୁରା ବିଶ୍ୱରେ ରେକର୍ଡ଼ ଭାଙ୍ଗିଦେଲା ପୁଣି ବଣ ଜଙ୍ଗଲରେ ଘେରା ପୁଣି ଶିମିଳିପାଳ ବରି ଅଭୟାରଣ୍ୟ ଅରଣ୍ୟ ଏଇଠି ହିଁ ଅଛି ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ କ'ଣ କହିବା କାହାକୁ କହିବା ସେ ତ ଭଗବାନଙ୍କର ଇଚ୍ଛା କ'ଣ ହେଉଛି କ'ଣ ନହେଉଛି ଆଉ କ'ଣ ହେବାକୁ ଯାଉଛି ଆଉ ଦେଖନ୍ତୁ ଯେଉଁ ଟ୍ରେନ୍ ଆକ୍ସିଡେଣ୍ଟ ପରେ ପରେ ପ୍ରତିଦିନ କିଛି ନା କିଛି ଘଟଣା ଦୁର୍ଘଟଣା ହେଉଛି ସେ ଟ୍ରେନ୍ ଲାଇନ୍ରେ ଗତକାଲି ଘଟଣା ପୁଣି ମେଦିନୀପୁରରୁ ସିଆଲଦା ନା ସେ କଲିକତାକୁ ଯାଉଥିବା ଟ୍ରେନ୍ଟି ଲାଇନ୍ ଯୁକ୍ତ ହୋଇଯାଇଛି ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ଆମ ହାତରେ ଆଉ କିଛି ନାହିଁ ଚାହିଁକି ବି ଏ ମଣିଷ କିଛି ଆଉ କରିପାରିବ ନାହିଁ ମଣିଷ ଭାବୁଛି ଯେ ମଣିଷ ଦ୍ୱାରା ସବୁ କିଛି ହୋଇଯାଉଛି କିନ୍ତୁ ଏଇ ମଣିଷ ଦ୍ୱାରା ଆଉ କିଛି ହେଉନାହିଁ କାରଣ ମନୁଷ୍ୟ ତାର ନିଜ ଆୟତରେ ନାହିଁ ମଣିଷ ତାର ମନକୁ ମଧ୍ୟ ନିଜ ଆୟତରେ ରଖିପାରୁନାହିଁ ଯାହାଫଳରେ କି ସେ ଲୋଭ କ୍ରୋଧ ମୋହ ମାୟାରେ ପଡ଼ି ବିଭିନ୍ନ ପ୍ରକାରର ଦୁର୍ନୀତି କର୍ମମାନ କରୁଛି ଆଉ ଏଇ ଅବଲା ଜନ୍ତୁମାନଙ୍କୁ ମଧ୍ୟ ହତ୍ୟା କରୁଛି ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ମଣିଷ ଏକ ବୁଦ୍ଧିଜୀବୀ ପ୍ରାଣୀ ହୋଇକି ଆଉ ଦିବ୍ୟ ଜ୍ଞାନର ଆଉ ଦିବ୍ୟ ଶରୀର ପାଇକି ଯଦି ସେ ଭୁଲ କରୁଛି ତ ଏ ନିର୍ଜୀବ ଟ୍ରେନ୍ ହେଉ ବସ୍ ହେଉ ଟ୍ରକ୍ ହେଉ କି ଯେକୌଣସି ମନୁଷ୍ୟକୃତ ପଦାର୍ଥ ସବୁ ନିର୍ଜୀବ ନା ତ ସେମାନଙ୍କର ତ କିଛି ବୁଦ୍ଧି ଜ୍ଞାନ ବିବେକ ନାହିଁ ଆଉ ସେମାନେ କେମିତି ଠିକ୍ ବା କରିବେ ମଣିଷ ଯେତେବେଳେ ଠିକ୍ ଥିଲା ଏଇ ତିରିଶ ଚାଳିଶ ବର୍ଷ ଆଗର କଥା ଚିନ୍ତା କରନ୍ତୁ ବାପ କାକା ଅଜା ଆଉ ଜେଜେ ସେମାନେ ସବୁବେଳେ ଚେଷ୍ଟା କରୁଥିଲେ କେମିତି ନିଜର ଚାଷ ଜମିକୁ ନିଜେ ଚାଷ କରିବେ କିନ୍ତୁ ବର୍ତ୍ତମାନ କ'ଣ ହେଲା ବର୍ତ୍ତମାନ ଆମେ ନିଜର ଚାଷ ଜମି ଥାଇକି ମଧ୍ୟ ଆମେ ପର ଉପରେ ନିର୍ଭର କରୁଛେ ଆଉ ନିଜର ଚାଷ ଜମିକୁ ନିଜେ ଚାଷ କରୁନିଏ ସେ ପରକୁ ଦାୟିତ୍ୱରେ ଦେଇ ଦେଉଛେ ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ସେହିପରି ବର୍ତ୍ତମାନ ଆମର ଯେତିକି ସବୁ ମନୁଷ୍ୟକୃତ ଜିନିଷ ସେ ତିରିଶ ଚାଳିଶ ବର୍ଷ ଆଗରୁ ସବୁ ତିଆରି ହୋଇଯାଇଛି ବର୍ତ୍ତମାନ ସେମାନେ ମଧ୍ୟ ଆମର ଆଉ ଭଲ ମାନୁନାହାନ୍ତି କାରଣ ପରିବର୍ତ୍ତନର ଯେଉଁ ସମୟଟି ଆମ ପାଖରେ ବର୍ତ୍ତମାନ ନିକଟ ହୋଇଯାଇଛି ସେହି ପରିବର୍ତ୍ତନ ସମୟକୁ ଆମେ ଚିହ୍ନି ପାରୁନେ କାରଣ ମୋବାଇଲରେ ଆମେ ପ୍ରତ୍ୟେକ ଦିନ ପ୍ରାୟତଃ ଦଶରୁ ବାର ଘଣ୍ଟା ଅଠର ଘଣ୍ଟା ଟାଇମ୍ ଦେଉଛେ କାହିଁକିନା ଆମେ ଦେଖୁଛେ ଯିଏ ଆଜ୍ଞା ଶୌଚାଳୟକୁ ଶୌଚ କରିବାକୁ ଯାଉଛି ସିଏ ମଧ୍ୟ ମୋବାଇଲଟି ଆଜ୍ଞା ଧରିକି ବସୁଛି ତ ବାହାରିଆ ବାହାରିଆ କମ୍ପାନୀ ଗୁଡ଼ିକ ଆମ ମନକୁ ପୁରା କଣ୍ଟ୍ରୋଲ କରିକି ରଖିଛନ୍ତି କେମିତି ୟୁଟ୍ୟୁବ୍ ହେଉ ଫେସବୁକ୍ ହେଉ ୱାଟସଆପ୍ ହେଉ କି ଯାହା ବି ହେଉନା କାହିଁକି ମୋବାଇଲରେ ଯେଉଁ ସବୁ ଉପକରଣ ଗୁଡ଼ିକ ଅଛି ଆପ୍ଲିକେସନ୍ ଗୁଡ଼ିକ ଅଛି ଏସବୁ ମଣିଷର ମନକୁ ନିଜ ଆୟତରେ ରଖିଛନ୍ତି କିନ୍ତୁ ମଣିଷ ତା ମନକୁ ନିଜ ଆୟତରେ ରଖିପାରିନି ମଣିଷ ସେଇ ମୋବାଇଲକୁ ବନାଉଛି ସେ ଆପ୍ଲିକେସନ୍କୁ ବନାଉଛି କିନ୍ତୁ ମଣିଷଟି ନିଜ ମନକୁ ତା ଆୟତ୍ତରେ ରଖିପାରୁନାହିଁ କିନ୍ତୁ মোবাইলৰ আপ্লিকেশন গুড়ি আজিয়া মনোষৰ মনক আয়ত্তৰে ৰখুছে আমি বি প্ৰত্ৰুতি নেছি প্ৰায়ত আমি এই মোবাইল কু এই ইউটুব টি আমি অপলোড কৰি চাৰিলা সুইচ ৰখিদা নহ'লে ফ্লাড মট কৰি গোটেই কণৰে ৰখিদা আবাইল কু আমা ধৰিবা নাই দেখিবা বঞ্চি পাৰু কি নাই ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ସବୁଠୁ ବଡ଼ କାରଣ ଆଜିକାଲିକା ଡେଟ୍ରେ ଯୁବପିଢ଼ିମାନଙ୍କର ସବୁ ଯେଉଁ ସବୁ ମାନସିକ ରୋଗୀ ହେଉଛନ୍ତି ଯେଉଁ ସବୁ ଦୁଶ୍ଚିନ୍ତାରେ ପଡ଼ୁଛନ୍ତି ଆଉ ସବୁ ଷ୍ଟ୍ରେସରେ ଯେଉଁ ରହୁଛନ୍ତି ଏଇ ମୋବାଇଲ ପାଇଁ ସବୁ ଆଜିକାଲିକା ଡେଟ୍ରେ ସବୁ ଯେତିକି ହେଉଛି କ୍ରାଇମ୍ ଏଇସବୁ ମୋବାଇଲ ପାଇଁ ହିଁ ହେଉଛି ଯେତିକି ସବୁ କ୍ରାଇମ୍ ହେଉଛି এই মোবাইল পাই হ'ল আও সবু নিজৰ টি আৰ পি বঢ়াইপাই কাৰণ টকা বি ৰোজাৰ কৰিবন বিল গোটেই প্ৰকাৰৰ হৈ যায় এই চবু নিজৰ টি আৰ পি বঢ়াব নিজৰ ফল চবসক্ৰাইবৰ সবু যাওঁ অগুডিক বঢ়াব মোবাইল আজিকা ডেট্ৰে গোটেই মাধ্যম হৈ যায় আৰু বহুত পাৱাৰফুল হৈ যায় ତ ପ୍ରିୟ ଦର୍ଶକ ବନ୍ଧୁ ଆମେ କେତେବେଳେ ବି ଚିନ୍ତା କରିବାକୁ ଚେଷ୍ଟା କରିନାହିଁ ଆଉ କରିବା ନାହିଁ ମଧ୍ୟ ଏ ଜୀବନ ଥିଲା ପର୍ଯ୍ୟନ୍ତ କାରଣ ମନୁଷ୍ୟ ବହୁତ ତାର ନିଜର ଅହଙ୍କାର ଭାବ ଆଉ ବୁଦ୍ଧିବେକକୁ ନିଜ ହାତରେ ରଖିନି ସେ ମୋବାଇଲ ମାଧ୍ୟମରେ ସବୁ ପରକୁ ଦାନ କରିଦେଇଛି ଯାହାଫଳରେ କି ଆଉ ଆଜି ପରିବେଶ ପ୍ରଦୂଷଣ ହୋଇଯାଇଛି প্রিয় দর্শক বন্ধু আমি যেতেকি রোজগার করে না কমে টিক চাহি কতবে গাঁরে গোটি ছোট মোট হো কি যেমি পার সেই প্রকারর হো ভাগবত টুঙ্গি করি কিছু লোককে আজ্ঞা অন্ন দুই মিঠা দান করে পোবাইলটি আগে পচাশ হাজার লক্ষ টাকা নিজে গোটে কুড়ি হাজার তিরিশ মিনিমম গোটি আজ ছেড়ি বগাড়ি হোক কি গোর বগা হো সেবি পনেরো কুড়ি হাজার টাকার মোবাইল হাতরে ধরিকি বুড়িপারুচি কিন্তু সে যদি চেষ্টা করে থাকে ঘরে গোটি পূজা কর্ম করা যে ভাগবত পাঠ টুঙ্গি টিকা আলোচনা করা সেটি এমতি তো কী আসবে না দশ পচাশ গাঁর সাইপা আসিকি বসিকি তা কিছু গোটে খাদ্যর আয়োজন করি বা ডালমা ভাতৰ আয়োজন কৰি গোটেই ঠাকুৰ বিষয়ে আলোচনা কৰিবিতি কাহাৰি মনোবৃতি আও নাই কিন্তু মোবাইল টি আজা পোন্ধৰ কোডি হাজাৰ টকাৰে দিনে দুই দিন ভিতৰত যদি মোবাইল টি নাই কি নষ্ট হৈ গ'ল তো দিনে দুই দিন কি পাঁচ দিন ভিতৰত মোবাইল টি কুড়ি আছে আজিয়া তাৰপৰা পইচা চাগে চাঙে আমি সংগ্ৰহ কৰি দেচে তো মন সমাজ আজি আজ আয়তৰে নহয় আজি নিজ আয়তৰে ৰখি পাৰি নাহু মোবাইলৰ আয়তৰে আৰু ব্ৰিট মানুহৰ এইটাই গোটেই ষড়যন্ত্ৰ আমি জা পাৰো নাহ প্ৰিয় দৰ্শক বন্ধু কিন্তু কালিকা ডেট্ৰে বহুত অসুবিধাৰে পাৰিবাৰ অ আমি পঢ়িবা গত কালি তাত এমি আছুবিধাৰে পাৰিব এই মনোষ সমাজ আৰম মাত্ৰ ଆଉ ଦୁଇ ହଜାର ଚବିଶଟି ଆଜ୍ଞା ଦୁଇ ହଜାର ତେଇଶଟି ମଧ୍ୟ ଭୟଙ୍କର ହେବାକୁ ଯାଉଛି ଆଉ ସୂର୍ଯ୍ୟଙ୍କର ପ୍ରଖର ତାତି ଦୁଇ ହଜାର ତେଇଶ ଅପେକ୍ଷା ଦୁଇହଜାର ଚବିଶରେ ଅଧିକ ରହିବ ସେପଟେ ରୁଷ ଆଉ ୟୁକ୍ରେନ୍ର ଆଜ୍ଞା ଯୁଦ୍ଧ ବଢ଼ି ବଢ଼ି ଚାଲିଛି ଆଉ କମିବାର ଚାନ୍ସ ହିଁ ନାହିଁ କମିବାର ଆଉ ଚାନ୍ସ ନାହିଁ ୟୁକ୍ରେନ୍ର ରାଷ୍ଟ୍ରପତିକୁ

আও নবা বাধ্য নহ'লে ভাৰত কোন দেখি দেখি খালি শুথিব ইয়াতে সমস্তে আক্ৰমণ কৰোঁ পৃথিৱীৰে ৰ পুনি দেশ মান সৈতে মিমিশি ৰ বৰ্তমান সাহায্য ল'ডুন ভাৰত পাখু ভাৰত বাধ্য হৈ যাওঁ কৰিব যেতিয়া ভাৰত কৰিবত ভাৰতৰ শত্ৰু দেশ মানে কণ কৰবে ଭାରତକୁ ଆକ୍ରମଣ ଆକ୍ରମଣ ନିଶ୍ଚିତ ଭାବରେ କରିବେ ଦୁଇ ହଜାର ଚବିଶରୁ ଛବିଶ ଭିତରେ ଦେଖନ୍ତୁ ତ ଆଉ ସମୟ ନାହିଁ ସମୟର ସାଥିରେ ଆମକୁ ବି ଚାଲିବାକୁ ପଡ଼ିବ ଆଉ ଆମକୁ ସେହି ହିସାବରେ ଆମର ଶରୀରକୁ ମଧ୍ୟ ତିଆରି କରିବାକୁ ପଡ଼ିବ ଏଇ ପାଣି ପାଗ ଅନୁସାରେ ଯେମିତି ଆମେ ବଞ୍ଚିକି ରହିପାରିବା ଆଉ କେବଳ ପ୍ରଭୁଙ୍କ ଉପରେ ଦାୟିତ୍ୱ ଦେଇଦେଲେ ହେବନି ପ୍ରଭୁଙ୍କୁ କେବଳ ସବୁ ସମର୍ପଣ କରିଦେଲେ ହେବନି ନିଜ କର୍ମ ନିଜେ କରିବାକୁ ପଡ଼ିବ ନିଜ କର୍ମମାନେ କ'ଣ କେବଳ ଗାଡ଼ି ଘୋଡ଼ା ଘର କରିବା ନା ନିଜ ଶରୀରକୁ ମଧ୍ୟ ସେତିକି ସମୟ ଦେବାକୁ ପଡ଼ିବ ଆଉ ଶରୀର ଉପଯୋଗୀ ଆମକୁ କର୍ମ କରିବାକୁ ପଡ଼ିବ ଖାଦ୍ୟ କାଲି ତ ନ୍ୟୁଜରେ କହିଦେଲେ ମୋଟା ଜିନ୍ସ ପିନ୍ ସେଗୁଡ଼ା ପିନ୍ଧିବା ଛାଡ଼ନ୍ତୁ କାରଣ ଏମିତି ସମୟ ଆସିଲାଣି ଯାହାକି ଆମର ବିଦେଶୀ ହୋଇକି ରହିଲେ ଆମକୁ ଚଳିବ ନାହିଁ ଆମର ଦେଶୀ ଉପାୟରେ ଆମର ଆମେ ଭାରତୀୟ ହିନ୍ଦୁ ସନାତନ ଧର୍ମକୁ ଆମକୁ ଫଲୋ ହିଁ କରିବାକୁ ପଡ଼ିବ ହିନ୍ଦୁ ସନାତନ ଧର ଧର୍ମ ଅନୁସାରେ ବୈଦିକ ରୀତିନୀତିରେ ଆମକୁ ରହିବାକୁ ପଡ଼ିବ ସେହି ଅନୁସାରେ ଖାଦ୍ୟ ପାନୀୟ ବସ୍ତ୍ର ବାସଗୃହ ଆମକୁ ବ୍ୟବହାର କରିବାକୁ ପଡ଼ିବ ନହେଲେ ଏ ଭାରତରେ ମଧ୍ୟ ଆମେ ରହିପାରିବା ନାହିଁ আমি কণ কৰিব আমাক প্ৰকৃতি কৰেইব কাৰণ এই মনছ বহুত অহংকাৰী গৰ্বী এনে যেতিয়া কহিলে বি মানিবে নাহি আমি বুজাইলে বুজিব নাহি কাৰণ এনে নিজ আয়তৰে আও নাহি সবু বিদেশী মানৰ আয়তৰে অতি আৰু বিদেশী মানৰ সেই কণ্ঠেইগুক দেখিছোঁ যেতিয়া এই যে সূতার টাঙ্গিকি যেমন খেলা সেইভাবে বিদেশি মানে আমতার টাঙ্গিকি রক্ষি আজ্ঞা যেকোন উপায় না কেকি এই সফটওয়্যার কোম্পানি সব যেতে দেখুম মোবাইল ইন্টারনেট এগুলো সব বিদেশর না আমার তো চালশ কিছু নাই পানিষ চলুলে বহুত খুশি চলু লে বিশ্বাস করবে দর্শক বন্ধু হিস্ট্রি অনুযায়ী আমার উনৈশশ সতচাছ মচহা এইটো বেছি দিনৰ ঘটনা নুহে না এই শহে দেশ বৰ্ষৰ কিন্তু ছৰ্ষ পূৰ্বৰ লেখা হৈচাৰিছে কিন্তু আমি মনছতো মানুহ নাহ মনোষ অহংকাৰী গৰ্বী তৰ গ ভাঙিব এই শহে দে বৰ্ষ পাছক যিবা কৰো বেছি নাই শহে বৰ্ষবাৰে ଏ ଭାରତରେ ଜନସଂଖ୍ୟା ମାତ୍ର ପଇଁତିରିଶ କୋଟି କି ଅଠତିରିଶ କୋଟି ଭିତରେ ଥିଲା ତ ବର୍ତ୍ତମାନ ଦେଢ଼ଶହ କୋଟି ତ ଦେଢ଼ଶହ କୋଟିରେ ଆଜ୍ଞା କଣ ହଉଛି ପ୍ରକୃତି ସେତେବେଳେ ଠିକ୍ ଥିଲା ସମସ୍ତେ ନିଜ ନିଜ ଗାଈ ଗୋରୁ ବଳଦ ମଇଁଷି ମାନଙ୍କୁ ନେଇକି ଜନ୍ତୁମାନଙ୍କୁ ନେଇକି ଚଳୁଥିଲେ କେତେ ସୁଖରେ କେତେ ଶାନ୍ତିରେ ଥିଲେ তা একসরসাইজ চাল বুলবা কম দরকার এগুলা তো গোটে গোটে বাহানা করুচ আজ সবু সফটওয়েয়ার কোম্পানি কিংবা বড় বড় কোম্পানি সবু বসি বসি কি মোবাইল ইন্টারনেট্রে কাম করছেন সকাল উঠি আজ্ঞা পিচু রোড উপরে চালু জুতা পিঁধিকি তাহলে এমান লাভ কম হচ্ছে শরীর কখন সেতক সন্তুষ্ট হোক কি শরীর শরীরপর যেত দরকার পঞ্চভূতর শক্তি সে কম সে আসুচি কি না আপনি আগে চার রে আমার হিন্দু রীতি নীতি অনুসারে আিন্দু শাস্ত্র অনুসারে আমি চেয়ারে বসবা আমার দেশ নুহে চেয়ারে বসবাম মনে যে চেয়ার টেবুল আমি যে আজ ফরে কন্ট্রি সব আনিকি এটি আমি ইউজ করুচে আমি এগুলা বসিক খাইবা কথা নু কারণ আমার যে মেদণ্ড হাড় আটা পাখর তলক যে পদ্ধতিটি হি খারাপ কিন্তু আমি কখন জাঁচে জানিনে এমি বসিলে আজ্ঞা যদি গোটি মানুষ বসে তার গোটে সময় সে যদি দিই রু তিন ঘণ্টা বি বসে কি ঘন্টা বি বসে তার ব্লড সার্কুলেশন ধীরে ধীরে স্লো হয়ে যায় আ্লড সার্কুলেশন যেতবে স্লো হয়ে যায় সেতবে তার মস্তিষ্ক কু ব্লড সার্কুলেশন ঠিক সে হয়ে পে না যা ফলি দুশ্চিন্তা স্ট্রেস মাইন্ডে প্রকার বিভিন্ন প্রকার সমস্যা দেখা যায় আহরে শরীররে দেখা যায় যাহা ফলে কি সে দিন দিন দূর্বল হয়ে যায় সে বাহার সি না সবু ক্রিম পাউডর লগাই ভালো দেখে কিন্তু ভিতরে ভিতরে তাঁকর সব বিভিন্ন প্রকার রোগ তা আক্রমণ করি বসে আমি বসি বর্তমান কিন্তু বসবাস কথা নুহে আমি ভিডিওটি কেবল সুট করা নিমন্তে হা বসেছে তাপরে আমি বসে না আজ্ঞা এই যি সব ড্ৰেছ আমি ক'চে ব্ৰাণ্ডেড কম্পানী এইচব ব্ৰাণ্ডেড কম্পানী আকে নুহে এইগুক সবু আমি ক্ষতিকাৰক আমাৰ শত্ৰু ত বুজিবা দৰকাৰ বুজিলে বহুত ভাল ন বুজিলে আমাৰ কিছু জীৱ নাহি আপোনাৰ কিছু জীৱ নাহজৰ হি ক্ষতি হ'ব এই সমাজৰ ক্ষতি হ'ব তিয় দৰ্শক সময়ত আ সময় নিকট হৈ আচলা তো নিজক নিজে সুধৰ চেষ্টা কৰোঁ নিজৰ পৰিৱাৰ কুধৰে চেষ্টা কৰোঁ সমস্তৰ মংগল হ'ব নিজে বৈদিক ৰীতি নীতি আকৌ সনাতন যদি আপোনাৰ সনাতনৰ অৰ্থ কণ বুজিবা কৰো আৰু সনাতনী মানে কি প্ৰকৃতিৰে সনাতনী কি কাহ কোৱা যায় কেৱল মুহৰে কহিলে আজ্ঞা হ'ব নাই নিজক নিজ প্ৰকৃতিক নিজ পাৰিবাৰ নিজ পৰিৱেশ কু নিজে যি ৰে জাগা কু আপোন যদি সনাতনী কৰি পাৰিব নিজে সনাতনী আৰু প্ৰভু আপোনাক সেই বঢ়িয়া ক্ষেত্ৰ মতে দিব আৰু যদি আপোনাৰ সেই বঢ়িয়া ক্ষেত্ৰৰে নাহি সেই বঢ়িয়া পৰিৱেশৰে নাহতনী নুহু সনাতনী নুহেতি কাৰণ মাত্ৰ তেতিছ কোটি লোক এ সমাজৰ ৰহবে ভাৰতৰে ৰবে এই কিছু বৰ্ষা আছে কলি কৰা আত্ম আ দিলে ଯେକୌଣସି ରୂପରେ ହେଉ ଆପଣ ଯେକୌଣସି ରୂପରେ ହେଉ ପ୍ରଭୁ ଶରୀରରୁ ଆତ୍ମାକୁ ଛଡ଼େଇ ଦେବେ ତ ଚିନ୍ତା କରିବା କଥା ଚେତୁଆ ଭକ୍ତଜୀ ସେ ନିଶ୍ଚିତ ଭାବରେ ଜାଣିପାରୁଥିବେ କ'ଣ ଘଟିବାକୁ ଯାଉଛି କ'ଣ ଘଟଣା ଗୁଡ଼ିକ ହେବ ଏଥିରେ ଆମର କୌଣସି ସନ୍ଦେହ ମଧ୍ୟ ନାହିଁ ତ ନିଶ୍ଚିତ ଭାବରେ କିଛି ନା କିଛି ବଡ଼ ଧରଣର ଦୁର୍ଘଟଣା ଘଟଣା ঘটুচি যা হব ভালোপাই হব ভগবান যা করতে মঙ্গল পাই করতে আগবান যা করবে প্রাণী মঙ্গলপ্রাই আহ মানে যাও তাহা মধ্যে প্রাণী মঙ্গল তো যেমি চিন্তাধারার ব্যক্তি সে সেমি পরিবেশ পাই তা ভগবান সেই বড়িয়া স্থানরে সেই সেইভড়া পরিবেশরে রাখিবে সেই ব্যায়ে জল বায়ু জাগ ৰখিছে ত নিজক এতিয়া বলিবান দেখবাৰ কোনো লাভ নাই এই দুই চাৰি বৰ্ষৰ আজি খেল আও বেংক নথিব ইণ্টৰনেট নথিবি চিৰিছ বৰ্ষ পচাছ বৰ্ষ আগুৰু আমি যেমি চিঠি লেখুচু সেই ভৰি চিঠি লেখিব কাগজ নথি পাৰে আমাক সবু গোটেই বহুত ভাল পৰিৱেশ কু যি পৃথিৱী এ বিশ্ব ଦେଖିବାର ଅଛି ଯଦି ଦେଖିବାର ଅଛି ତ ଆମର ସେଇ ଗ୍ରନ୍ଥ ପୁରୁଣା କାଳିଆ ଶାସ୍ତ୍ର ସେଇ ରାମାୟଣ ମହାଭାରତକୁ ଆମକୁ ଫଲୋ କରିବାକୁ ପଡ଼ିବ ଆଉ କେତେ ଜଣ ଫଲୋ କରୁଛନ୍ତି ଆଜ୍ଞା କମେଣ୍ଟ କରିକି ଜଣେଇବେ ରାମାୟଣ ମହାଭାରତ ଭାଗବତ କେତେଜଣ ଖାଲି ପଢ଼ିଲେ ହବ ନାହିଁ ଶୁଣିଲେ ହବ ନାହିଁ ସେ ଅନୁସାରେ ନିଜକୁ ମଧ୍ୟ নিজ কু সজাড়া পড়ি সেই অনুসারে রহবা পড়ি সি নিশ্চিত ভাবে সে তেত্রিশ কোটি ভিতরে হয়ে নহলে সেই শহ কুড়িয়ে কোটি ভিতরে সি হয়ে তো আজ ভিডিওটি কে শেষ করছে দর্শক বন্ধু কমিটি লাগে লাইক সেয়ার সবসক্রাইব করে আমি নিশ্চিত ভাবে জনাইবেও এমি নয় ভিডিও প্রত্যেকদিন দেখা নিজের অনুভূতির কথা নিজে অনুভব করুচে আ কণ সব ঘটনা ঘটে যাচ্ছি আমি পঞ্চভূতর যে শক্তি মাধ্যমে প্রভু আমি যা অনুভূতি দে আমি আপনার পাখ রকু খালি মুহে কহা দ্বারা হব না মধ্যে পড়ব আরও নিজে আমি করুচে আজে করি আপনার প্রাকটিকা আপনার প্রণাম ভুল লে ক্ষমা করে দেবে ধন্যবাদ